อ่ะ พี่น้อง กราบทักทายเนาะ ทักทายสบายดีเด้อพี่น้อง สบายดีตอนแลงๆ เบิดสุผู้สุคนพี่น้องเอ้ย ตอนนี้บ่าวลีมา อันน่ะ แวะเข้ามายามทางน้องเกเนาะ น้องเก สาวเกคนงามเฮาก่อน บ่ได้พ้อน้องเพิ่นเป็นเดือนๆ เดือนสองเดือนแล้วบ่จัก ที่บ่ฮู้พี่น้องจื่ออยู่บ่ บ่าวลีให้น้องเพิ่นไปเป็นล่ามให้หลายๆ เทื่อ พาเข้าไปทางบ้านตานาง พาเข้าไปทางในพู้นแหละ น้องเพิ่นก็เป็นผู้สาวหั่นแหละ เป็นสาวโสด น้องเพิ่น เฮือนเพิ่นอยู่ใกล้ๆ นี่ ใกล้ๆ ริมทางนี่พี่น้อง อันนี้สภาพเฮือน สภาพเฮือนอีหล่าเพิ่น อันนี้ก็รู้สึกว่าเป็นเฮือนเก่าบ่ตัวนี้ว่าซั่น ก็มาเยี่ยมเพิ่นก่อน บ่ได้มาดนเลยพี่น้องเอ้ยเนาะ เป็นเดือนสองเดือน เป็นจั่งใดอยู่ดีมีแฮงบ่ จักว่าเอาลูกเอาผัวแล้วบ่จักพี่น้องเอ้ย ไปคุยนำอีหล่าเพิ่นก่อน พี่น้องเอ้ยเนาะ ให้อ้ายขึ้นพี้บ่ ขึ้นได้อยู่บ่ล่ะเฮ้ย ได้ โอ้ พี่น้องเอ้ย บ่ได้มีไผอยู่บ่สละตัวนี้ บ่มี เพราะว่าเฮือนน้องมันก็ค่อนข้างทึบ คันเข้าไปแล้วมืดตื้อๆ เด้อ บ่ได้ เฮาสิบ่เห็นพุ้นละ ตัวนี้ใส่ใหม่แล้วเนาะ โดย ใส่ พอมาตะกี้หั่นบ่ทันมีแป้น เห็นเราใส่ใหม่ เก่าครึ่งหนึ่ง ใหม่ครึ่งหนึ่ง เอ้ย เอาเบิ่งก่อน นี่ อันนี้แหละ อันนี้แหละมันสิบ่ได้ อ้ายว่าไม้อันนี้กะ เบิ่งก่อน ฮึบ เฮือนเนี่ย เดี๋ยวๆ โอ้ย ต้องค้างก่อน จั่งสิขึ้น เนาะ พี่น้องเอ้ย สบายดีเด้อน้องเด้อ โดย สบายดีเด้อ เฮ็ดได้ ก่อน หยิบไม้นี่ เอ้า ฮ้อนได้เนาะเฮ้ยเนาะ นี่เนาะ แนว พอสมควร โอเค เป็นจั่งใด อยู่ดีมีแฮง โดย บ่ได้เห็นแต่ดน พี่น้อง เจ้าถอยไปอีก อ้ายสินั่งนำ ซึบ ซึบ โอเค กินข้าวกับหยัง กินข้าวแล้วบ่มื้อนี้ ยัง ฮะ ยังบ่ได้กินซ้ำ บ่ได้กิน มื้อเช้านี้เด้ มื้อเช้านี้นะ บ่มีอาหารกินซ้ำ เพราะว่า โอ้ อยู่กับน้องสองคน เออ แม่ก็ไปไฮ่ไปปลูกข้าว มื้อวานนี้ก็ไปปลูกข้าว มื้อนี้แหละหาก็อยู่เฮือน พี่น้อง ยังโสดคือเก่าอยู่ติ โสดคือเก่า เดี๋ยวเห็นว่า โสดคือเก่าหั่นแหละ เออ จังว่าแบบ แก ไผมาหาแบบนี้อีกแล้ว เออ บ่มี บอกกันนี่ได้เหรอเนาะ บ่มีเนาะ เออ สถานะยังคือเก่าเนาะ โดย ธรรมดา ระวังฮ้ายกันเด้อมื้อแลง เอาบอกโสดว่าบ่ได้เด้ ฮ้ายกันย้อนเด้ โอเค กะอยู่เฮือนเจ้ากะติ โดย ปลูกไฮ่ เอ้ย เห็น ปลูกข้าว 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 ลิ้นพันกันเลย ยังหลายบ่ ปลูกข้าวนะ โดย ยังบ่หลายแล้ว ยังสองสามมื้อนี่ก็แล้ว เพราะว่าคันว่ามันบ่มีเวียกอยู่เฮือนนะ แล้วแต่ดนแล้ว แต่อันนี้นะ น้าบ่าวตายก็เลยอยู่ เอ้า อยู่ห้ามื้อ น้าบ่าว เฮือน อยู่ไส น้าบ่าวนะอยู่บ้านกูน เออ เอ้า สั่งว่าแท้ น้าบ่าวนะไปเฮ็ดเวียกอยู่เวียงหั่นแหละ เพิ่นเป็นหยังเสีย จักเขาว่านะ เขาว่ากลัวอีกเวียงนะ เขาเฮ็ดนะ อยู่ไสกะ ใกล้ไทยหั่นแหละ อันนั้นนะ เขาว่านะ ตกแต่เฮือน โดย เฮ็ด เฮือน โดย แต่ว่าเข้าไปเบิ่งเทียมแล้วเขาว่าคนตี้น่ะเป็นคนม้ง ไปเบิ่งเทียม โดย ไปเฮ็ดเวียกกับคนม้งสามคน น้าบ่าวข้อยคนม้งน่ะสองคน โดย โดย เฮ็ดนำกัน โดย ไปเฮ็ดเวียกก่อสร้างบ่ล่ะ โดย เขาไปส่งนะ น้าบ่าวข้อยไปส่งแต่พุ้นนะ 4 มื้อฮอดเฮือนนะ เพิ่นมาส่งศพนะ โดย 4 มื้อฮอด เขาว่าหมดนะ 100 ปลายล้าน ทำอิดนะเขาว่าสิให้ไปส่งบ่ คันว่าไปส่งนะ เอาให้เงินมา 60 ปลายล้าน สิไปส่งให้ คันบ่อยากให้เงินนะ เขาว่า สิไปเอาเองบ่ ลาวว่า ให้ไปเอาเอง เฮาเลยบ่ฮู้ทางนะ สุบ้านนะ มาส่งซื่อๆ บ่ 100 ปลายล้าน โดย ว่าดอก ข้อยว่าอะไร มาส่งซื่อๆ มาส่งศพซื่อๆ นี่ได้ โดย ไผมาส่งพิลึกพิลือแท้ คนอยู่ทางนั้นแหละ ทางงานเขาแหละ เฮ้ย เว้าอันใดก็ได้ อย่างน้ำมันเบิดแท้ก็บ่เบิดฮอด 10 ล้านดอก เห็นว่าก็ นั่นแหละ อย่างว่าเบิดหลาย บ่เบิดนะพี่น้องเอ้ยเนาะ เขาว่านะเป็นร้อยหมดนะ เบิดเป็นร้อย บ่แม่นเบิดจัดงานศพงานหยัง ค่าโรงค่าเลี้ยงนำบ่ หรือจั่งใด บ่แม่น ค่าเขาไปส่ง ค่ามาส่งซื่อๆ นี่ โดย ไปส่งศพซื่อ ๆ โอ้ย อ้ายก็งง เขาว่าเงินนะบ่าวอยู่ในบัญชีกะหมดเลย บ่เห็น เขาเจ้าเอาเบิดเลย บ่แม่นว่าบ่จักอันนี้ เขาเอาหมดเลยหรือบ่ แต่ว่ากำลังหาอยู่ เป็นหยังแบบว่ารหัสกะเปิดบ่ได้ เพราะว่าเอาเจีย เขาว่านะ เจียฝากเงินเลยกะใบสนขัวไปเอา หรือเขาว่าไปตามอยู่ ตอนนี้นะยังบ่ได้ซ้ำ เงินนะอยู่ในบัญชีนะ เอา สร้างว่าแท้ ลาวน่ะไปอยู่ผู้เดียวบ่ บ่มีหมู่มีนั่นบ่ โดย อยู่ ลาวไปผู้เดียว ตอนปีใหม่เนี่ยลาวก็เมือหลิ้นอยู่เฮือนนี่แหละ น้าบ่าวนี่น้องของแม่บ่ หรือน้องของพ่อ น้องของพ่อ น้องของพ่อเจ้า โดย บ่แม่นมีแนวผิดใจกันแหละเขา อันนี้บ่เนาะ อันนั้นแหละ เขาตีบ่ ที่เจ้าว่า ไปเบิ่งเทียม เบิ่งเทียมนี่คือหยังล่ะ คือเบิ่งหมอดูเขาว่านะ เออ หมอดูหมอเดา โดย หมอดูมันคู่กับหมอเดา ถืกแน่บ่ถืกแน่นะ โดย แล้วแต่ เฮาก็ โอ้ย แบบ จักแบบนั้นแท้หรือบ่ก็บ่ฮู้เนาะ ก็งมงายไป อยากฮู้ หัวก็แตก แขนก็หัก หัวแตกแขนหักฮะ โดย แล้วเขาเจ้าว่าลาวเป็นหยังน่ะ ผู้อยู่ผู้ อยู่พุ้นนะ เขาว่านะ ตกแต่เฮือนก่อสร้าง ทำอิดนะ เขาว่านะ เขามาแจ้งนะ เขาว่าถืกไฟฟ้าช็อต เขาว่า พลังล่างมาแล้ว เขามาส่งศพ เพิ่นว่าตกแต่เฮือนอีก ข้อมูลบ่ค่อยตรงกันแหละ โดย คันว่าเขาไปส่งนะ เขาบอกว่ามื้ออื่นฮอดเด้อ แล้วฮอดมื้ออื่นแล้วก็ว่ามื้ออื่นอีกเด้อ มื้ออื่นอีกเด้อ ต่อๆ หั่น สี่มื้อฮอดนะ ศพจะว่าเน่าแล้ว สร้างว่าแท้ เป็นผู้นั้นพ่อบ่ โดย น้องของพ่อหั่นแหละ บ่ ผู้มานี่เนี่ย พ่อเจ้าบ่ โดย พ่อแหละ บ่เคยเห็น โอเค นี่นะ เออ อ้ายก็มาเยี่ยม บ่ได้มาแต่ดนแหละ เพราะมาขึ้นมาหลายเที่ยวก็บ่ได้ แต่เก่าก็มีแต่ให้น้องเพิ่นพาไป เข้าไปทางในเพิ่นก็ไปเรื่อย แต่ว่าช่วงนี้บ่ได้ค่อยเข้าไปพี่น้องเอ้ย แล้วก็มีโอกาสก็เลยมาแวะเยี่ยมก่อน มาช่วงแลงๆ นี่แหละ คือว่าอยู่เฮือนกับน้อง ใช่น้องเจ้า น้องคนใด น้องตัวน้อยๆ หั่น น้องผู้น้อยๆ ผมกุดๆ นั่นแหละ อ๋อ โอเค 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 แล้วมีผู้หนึ่งอันเป็นสาวแล้วเนาะ ส่ำเจ้าแล้วเนาะ โดย อยู่ไสผู้น่ะ อยู่เฮือนหั่นแหละ แต่เพิ่นอยากอายจักหน่อยบ่ โดย มื้อนี้แหละ พอดีว่าน้องน่ะออกไฮ่ พอดีว่าเปลี่ยนกับน้อง เมื่อยแล้วไปไฮ่นะ ปลูกข้าวก็เลยเปลี่ยนให้น้องอีกไป อ๋อ พักผ่อนมื้อนี้นะ โอเค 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 เปลี่ยนกัน โดย ไฮ่ที่เจ้าว่ามีทั้งอยู่พุ้นทั้งนึงเนาะ ทั้งที่เฮาไปแต่กี้เนาะ ทางเฮาไปนะ โดย บ่ได้เฮ็ดแล้วทางนั้นนะ เอ้า เพราะว่าละมันก็แพงช่วงนี้นะ บ่ได้เฮ็ดแล้ว ถ้าว่าน้าบ่าวบ่ หรือว่าน้าสาวบอกว่า มาเด้อ มาซอยเวียกนะ ก็ไปซอย เอาไผเฮ็ดบัดนี้ อยู่พุ้น น้าบ่าว น้าบ่าวน้องแม่หั่นแหละ น้าสาว คือความหมายเจ้าเฮ็ดบ่ไหว โดย มันน้ำมันแพง โดย เอ้า อ้ายเห็นเขาเจ้าเฮ็ดคือแบบ ไผว่าถ่ายคลิปเบ้าๆ เนี่ย ทีมงานถ่ายอยู่ทางบ้านกระดับนี่ เขาเจ้าย่างไปซัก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 ไปซื่อ บ่แม่นบ่ มัน เอ้า แบบนั้นแหละ คนน่ะซักน่ะ แบบว่าอีกคนก็ปลูก ก็แม่นอยู่ แต่ว่ามันบ่ได้ใช้น้ำมันบ่แม่นบ่ เออ อันนั้นน่ะบ่ได้ใช้น้ำมัน แต่ว่าเฮาไปเฮากลับแน่แบบนั้น อ๋อ น้ำมันเติมรถจักรนี่บ่ โดย เรื่องว่าซักเข้าน่ะ ซักมือเอา เออ อ้ายจันบัดอันจ้างรถแทรกเตอร์ รถอันนี้ไถ บ่แม่นเนาะ บ่แม่น แบบนั้นแฮงแพงไปกันใหญ่แบบนั้น โอ้ย แพงๆ เอาเงินไปใส่เขา โอเค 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 เออ เติมน้ำเงิน ว่าเงินเติมน้ำมันรถไปซื่อนี้ มันบ่มี แบบว่าเฮา ยามเฮาปลูกข้าวแน่ เสียหญ้าแน่ แล้วก็ หูดข้าวแน่ มันก็ดนเติบ โอเค ซั่นนะ มันสิพอกินอยู่บ่ซะ จักแหละ เออ เบิ่งปีนี้หั้นแหละ คันว่าข้าวงามก็พอได้กิน เออ หลายอยู่ไฮ่ตัวนี้ก็ติ โอ้ มีแต่ผู้ บ่ ลมตลอดเลย รถอ้ายไปฮอดบ่ล่ะ เออ ไปฮอดอยู่ พอดีว่าเขาน่ะ จุจีนน่ะ เขาไป เคยไป เขาเฮ็ดทางเอาไม้น่ะ เอาออก อ๋อ โอเค ไม้วิก โดย โอเค โอเค ทางใดเด้บัดนี้ อ้าว ทางนั้นนั่นแหละ ทางเฮาไปหั่นบ่ โดย แต่ว่ามันหลายแยก โดย โดย อยากมีเวลาหลายเนาะ สิไปปลูกซอยหั่นนะ แล้วก่อน พอดีอ้ายจ่อยพอดี เออ เหื่อแตกเหื่อแตนแล้วพี่น้องเอ้ย อยากกินแต่น้ำ แม่นบ่ เหื่อออกเลย โดย มันหิวแต่กระหายแต่น้ำหั่นแหละ อยู่นั่นนะ โอ้ย ขึ้นมีแต่ผู้นะ ไฮ่น้อง เลยไปอีกบ่บ้านตานางที่เฮาไปนะ บ่ ยังบ่ฮอด บ่ทันฮอดพุ้นซ้ำ โดย สัญญาณมีบ่อยู่หั่น มี มีอยู่ อ่ะ โดย แสดงว่าบ่ได้ไกลปานใดซะ บ่ได้ไกลปานใด แต่ว่าขึ้นภู ต้องย่างขึ้น โดย จอดรถแล้วย่างขึ้น มื้ออื่นจะไปบ่ มื้ออื่นน่ะ มื้ออื่นอยู่เฮือน ดีว่าน้องไป มื้อข่อยไป โอ้ ยังหลายอีหลีซะ ถ้าว่าไปซักหลายคนนะ แล้วยังสองสามมื้อก็แล้ว คันว่าจ้างคนนะ แต่บ่มีเงินจ้างก็เลยเฮ็ดเอง ข้าวน่ะแล้วหมดแล้ว แพงบ่คันจ้างเขาเจ้า มื้อหนึ่งเนี่ย มันเถอะ มื้อหนึ่ง 150,000 เขาจ้าง จักคน จั่งสิแล้ว ส่ำประมาณห้าคนก็แล้ว มื้อหนึ่งสองมื้อ คัน 10 คนแล้วบ่มื้อหนึ่ง แล้ว แล้วเลย 10 คนก็ 1,500,000 พี่น้องเอ้ย ประมาณ 2,000 กว่าบาทนี่แหละไป เออ บึ้ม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  แปลว่าคันเฮาจ้างเพิ่นแฮงกินจักอีกเนาะ แฮงสิสิ้นเปลือง เปลือง มันต้องหาแนวอยากแนวกินให้เขาเจ้าอีกหลายสิ่งหลายอย่าง โดย อันนี้ค่ะว่าไปเฮ็ดเอง มื้อเทื่อก็บ่มีอาหารกินก็กินแต่ข้าวหั่นแหละ ช่วงฤดูปลูกข้าว ช่วงนี้ก็ได้ พี่น้อง ช่วงเฮ็ดไฮ่เฮ็ดนานะ เฮ็ดไฮ่ คนมีนาก็เฮ็ดนา คนมีไฮ่ก็เฮ็ดไฮ่ พี่น้อง ข้าวเจ้ายังมีกินอยู่ติล่ะ ตอนนี้ก็ได้ โดย ยัง ข้าวซื้อ มีกินอยู่ ข้าวซื้อหรือข้าวไฮ่ ข้าวไฮ่ ข้าวไฮ่ อ่ะ แสดงว่ายังหลายอีหลีซะ ยังหลายอยู่ พอดีว่า ถ้าว่าหมดปีนี้น่ะก็หมดเลยข้าวนะ ถ้าว่าเฮ็ดไฮ่ปีนี้น่ะ ข้าวบ่หลายก็ซื้อเอาหั่นแหละ พอดีว่าข้าวยังหลายนะ พอดีว่ามีคนมาขายแหละ ขายมันน่ะก็ซื้อข้าวแล้วก็ใส่ตื้ม เขาขายข้าวไฮ่เด้ เป๋าหนึ่งน่ะ 350,000 ข้าวเปลือก โดย ต้องมาตำเอาอีกเลย 350,000 แล้วบ่เดี๋ยวนี้ โดย แล้วก็ตำเอง ตำ ตอนนั้นคือว่า 300,000 ตอนนั้นน่ะ 300,000 เขาขาย แล้วแต่นะนี่เนาะ ออกมา โดย เอาอันนี้ไข่นี่ 300,000 บางเทื่อเขาขายเอา 400,000 เด้ บ่ แม่น บางเทื่อเป็นอันนั้น คนบางเทื่อน่ะ รถคนน่ะ บางเทื่อก็ขาย 300,000 บางเทื่อก็ 400,000 ประมาณนั้นแหละ โอเค และอันเฮือนหลังนี่เฮือนไผนี่ล่ะ อันนี้นะ เฮือนพ่อเฒ่า เฮือนซุมเจ้าอยู่แต่กี้บ่ แม่นอยู่บ่ โดย แต่กี้น่ะอยู่ ก่อนเฮ็ดเฮือนหลังนี้บ่ โดย แต่กี้น่ะอยู่นี่ อยู่นำกันหมดแหละ แต่ว่าเฮ็ดเฮือนตัวนี้แล้วก็ อยู่ พ่อเฒ่าลาวไปไสตอนนี้ ที่นี่นะ ไปเฮ็ดเวียก พ่อเฒ่าหั่นใด โดย เอ้า พ่อเฒ่านี่เฮ็ดเวียกแล้วก็ซื้อข้าวกิน ข้าวลาว คือเห็นลาวเฒ่าเติบแล้ว อ้ายสิเบิ่งว่าข้าว ฮะ ข้าวลาว ข้าวแบบไหน เอามาเบิ่ง เอามาเบิ่ง ลาวน่ะซื้อข้าวอันนั้นหั่นแหละ เป็นได้ใด ซื้อข้าว ข้าวลาวหั่นแหละ แล้วกิน ยังแต่ส่ำนี้ เออ เอามาเบิ่ง เอาเบิ่ง ยังแต่ส่ำนี้แหละ ข้าวลาวคนเดียว โอ้ แล้วซื้อ แล้วบ่กินข้าวไฮ่นะ ข้าวไฮ่แล้วหากะปลูกอยู่นี่นะ หากะเป็นแล้ว เอา ลาวไปเฮ็ดเวียกอยู่ไสนี่แหละ แบบ เฮ็ดเวียกอยู่ตลาดนี่แหละ บางเทื่อเมือแต่เฮ็ดเวียกก็ซื้อข้าว คนเดียวลาว อันนี้ข้าวนา อันนี้ฮู้โลด เบิ่งก็จักโลดนี่ ข้าวขาย เขาเจ้าขายหั่นนะพี่น้อง ตอนแลงลาวมาบ่ ตอนแลงลาวมา เฮ็ดเวียกหยังอยู่ แต่เป็น รปภ. เป็นยามบ่ บ่ บางเทื่อเขาว่าเฮ็ดรับจ้างนะ บางเทื่อทางป่าบ่ หรือว่าเฮ็ดอิหยังเขาว่าให้เฮ็ดหั่นแหละ เฮ็ดหมด โอ้ รับจ้างทั่วไป โดย เอาเลย งงเลยนี่พี่น้องเอ้ย อยู่ เป็นคนเดียวลาว เป็นแนวนั้นบ่ โดย เอ้ย กะบาป นางอันนี้ เจ้าฮู้จักนางป๊อปบ่ อยู่บ้านใด อันนี้บ่จักกันซ้ำ บ้านสกี้บ่ แม่น เออ ฮู้จักอยู่ ฮู้จักอยู่ โดย ลาวว่า สะเมยนะฮู้ ลาวว่าลาวฮู้จักเจ้า ข้อยก็ฮู้จัก สะเมยนะ สะเมยก็ฮู้จักข้อย ลาว เออ ลาวเคยไปหลิ้นอยู่นี่ ลาวเคยไปหลิ้น โดย เคยไปหลิ้น คือเคยมาหลิ้นอยู่นี่เด้ โดย พี่น้อง ความหมายของน้องเพิ่น ความหมายว่าคำว่าไปน่ะคือเจ้าไปพุ้น เว้ากลับกัน บ่เคย จุอันนั้นนะ สะเมยบ่ หรือว่าป๊อปนะว่าไปหลิ้นอยู่เฮือนน้องนี่ เขาเคยไปหลิ้น เพิ่นเคยมาหลิ้นอยู่นี่ โดย บางเทื่อตอนประมาณ 10 โมง 11 โมง เขาว่า ไปกินเมี่ยงอยู่เฮือนเจ้าเด้อ กลับมา โดยมา โอเค พี่น้อง เพราะว่าได้ยินน้องเพิ่นว่าฮู้จักกัน ฮู้จักกัน เป็นหมู่กัน เพิ่นว่าเด้ โดย แต่เพิ่นว่าฮู้จักกันอยู่ ลาวแก่หยังมา จัก สิเป็นตู้บ่ จักแหละ เออ โอเค โอเค พี่น้อง กะอยู่บ่ได้ไกลกัน บ้านน้องเพิ่นก็ได้ เมยก็เคยไปเยี่ยมเฮือนเพิ่นอยู่เทื่อนึง นางเมย นางเมย นางเมยเองก็ได้ คือว่าเพิ่นเฮ็ดเวียกอยู่นี่ตอนนี้ โดย อยู่ อยู่ฮ้านเวียดหั่นบ่ แม่นแหละ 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 ลาวมาเฮ็ดแทนป๊อปหั่นแหละ เออ เพราะว่าตอนนี้ชุมอ้ายไปสัมภาษณ์นางป๊อป ก็ไปเรื่อยอยู่ อยู่หั่นก็ได้ อยู่บ้านสกีหั่นแหละ บ้านสกีใหญ่ เจ้าจักปีก็ปีนี้ อ้ายลืม ปีนี้นะ คำว่าฮอดเดือน 1 วันที่ 3 แล้วก็ฮอด 18 ตอนนี้ยัง 17 อยู่ โดย ยังบ่เต็มปานใด เดือน 1 โดย เดือน 1 วันที่ 3 จื่อวันเกิดข้างนี้นี่ จื่อ เออ หมู่มาเล่นน้ำ ไผ มาแม่ หมู่บ่ โดย เออ จื่อ โอเค เดือน 1 ถึกเดือนหยังล่ะ เดือน 1 มกราแม่นบ่ โดย แม่นบ่ มกรา ธันวา แล้วก็มกรา ประมาณนั้นเลย ประมาณนั้น จื่อเขาบ่จัก โอ้ย บ่จักเดือนบัดนี้ อ้ายถามตอนนี้คือว่า 19 ยัง 17 อยู่บ่ แม่น อ้ายจื่อผิดบ่วะ คือได้ยินว่า 19 ใช่แต่ว่าเขาค่ะ ว้าว เออ ยังบ่ได้ถามเนาะ บางคนก็ว่า โตขึ้นน้อยแท้ อายุ 15 ปีบ่ เออ ว่านั่น แนวนั้นบ่ บ่แม่น เออ หยอกหยอก แต่ยังน้อย เจ้าก็ตัวน้อยเด้ เอา แสดงว่า เออ ป๊อปนี่หาคบหมู่รุ่นน้องเบิดเลย นี่เพิ่นนี่ ป๊อปเท่าไหร่ 18 เราว่าเรา 20 ปี 20 แท้ ตัวเราก็น้อยคือกันนะ อ๋อ เออ เราว่าเรา 20 ได๋ คันเราบ่จื่อผิดได๋ เราว่าเรา 18 ใช่บ่ จ้า เห็นอยู่ในคลิปนะ คือไอ้เขียนนะ คือว่า 18 อ๋อ เจ้าเบิ่งคลิปอ้ายบ่ เบิ่ง เบิ่ง เบิ่งอยู่บ่คุมื้อนี้กะ เบิ่งอยู่เฟซนะ เบิ่งอยู่เฟซ เอา YouTube กะ พอดีว่าเบิ่งกะกดบ่ได้ ลาวว่าลาวหั้นสาว เด้อ ลาวว่าเด้ เอา คันว่าเป็นหมู่กันบ่ติ ติอายุก็ได้ ก็บ่ติ ก็ว่าพื้นว่า ลาวว่า เออ ลาวว่าหมู่รุ่นเดียวนั่น เอาผัวปะไปแล้ว ลาวว่า ให้คบแต่หมู่รุ่นน้องเดี๋ยวนี้ ลาวว่านะ ก็เพิ่นก็เว้าหยอกหั้นแหละ เฒ่าแล้ว ลาวว่าลาวหั้น พี่น้องเอ้ย เสมยนะ เท่าใด 18 เออ เมยนะว่า 18 ผู้เมย เมยกับน้องนะ เมยเอื้อยเด้อ โอ้ เสมยนะ พอดีว่ารุ่นเอื้อยกับเอื้อยข้อยนี่แหละ ตอนนี้แหละจ่อยว่า ตอนนั้นนะกะตุ้ยคือกันน้อง ตอนนี้ เจ้านี่เด้ กินข้าวบ่แซ่บปานใด เมื่อย รู้สึกเมื่อย บ่ได้อกหักติ บ่ บ่ได้ลมกับไผนะ เอ๊ะ บ่ เออ แม่ใดอาจสิเบิ่งบ่โทรศัพท์ โอ้ย สิเบิ่งซั่น สิเบิ่งเฮ็ดหยัง บ่ แบบบ่ได้ลมกับไผ แต่ว่ารู้สึกว่าเมื่อยช่วงนี้นะ เฮ็ดเวียกแถมว่า จะเป็นโรคบ่ อ่อน เพลีย บ่ บ่ได้เป็นโรค แต่ว่ารู้สึกว่าเมื่อย หายใจแบบบ่ค่อยอันนั้นปานใด เวลาเฮาเฮ็ดเวียกเมื่อยหั้นนะ ฮ้อนก็ฮ้อน โอ้ จ่อยคือเจ้านี่ยังหายใจบ่ทั่วเลย อ้ายช่ำอ้ายนี่สิช่ำใด เฮ็ดเวียกเมื่อย แบบว่าเมื่อย เฮาขึ้นภูตลอดนะ กินข้าวก็เลยบ่แซ่บปานใด เวลาเฮาเฮ็ดเวียก เออ พี่น้อง อยู่เฮือนก็คือกัน ถ้าว่าบ่มีอาหารกินน่ะ อยู่หมดมื้อเลยก็ได้ บ่กิน บ่กินเลย โอ้ เฉพาะหั้นแหละ บางเทื่อเขาว่านะ เจ้าน่ะเป็นคนบ่มีเลือดเนาะ เขาว่าเหลืองแฮงเนาะกะโตน ให้ขอโทษ แบมือให้เบิ่งได้บ่ เหลืองเนาะ บอกเจ้าแบผสมก็บ่เหลือง เท็ด บ่เหลือง บ่เหลือง แดงอยู่ แดงอยู่ เบิ่ง ขอโทษเด้อ ฮะ มันต่างกัน ต่างกันจักหน้อยเนาะ เอาอ้ายคนใหญ่แหม บ่ คือมันเหลือง ก็บ่ได้ถึงกับว่าเหลือง ก็ธรรมดา บ่ได้เหลืองปานใด ธรรมดา มันมีผู้หนึ่ง บ่ฮู้เจ้าจักบ่ น้องน้ำ น้องน้ำนี่ บ้านสกีคือกัน น้องน้ำ เพิ่นอยู่ฝั่งพี้ดอก ซุมอ้ายเฮ็ดเฮือนให้ ยังบ่เห็นเทื่อ เพิ่นก็เหลือง เหลืองกว่าเจ้าอีก แต่ก่อนหั้นนะ แต่ก่อนน่ะเพิ่นก็คล้ายๆ ไปเฮ็ดเวียกเมื่อยนี่แหละ เด้อ เฮากินอาหารบ่ บ่หลาย มันบ่สมบูรณ์ เด้อ อาหารการกินบ่สมบูรณ์ แล้วก็บ่ฮู้แหละ แต่ว่าคุมื้อนี้ก็ไคแน่ ก็ไคขึ้นหลายนะ ตะกี้ก็อ้ายว่าลาวขาดเลือดขาดนั่นพุ้นแหละ โดย น้องก็ว่า คันว่า น้องว่าคันมีเงินนะ น้องว่าสิสั่งยาอันนั้นน่ะ เขาว่าแนวใด ยาตุ้ยนั่นแหละ อยากตุ้ยคือเขา โอ้ เมื่อยเด้ คือเว้าใส่ใจกันแท้นี่เนาะ ความหมายนะ บ่แม่นเด้อ พี่น้องเอ้ย บ่เด้อ บ่ก็เข้าใจ เข้าใจ บ่ คือว่าอยากอันนั้นคือกัน แบ่งให้ได้ พอจักแบ่งให้พุ้น เว้าเนาะ มันตรงข้ามกันเลยเด้ น้องน่ะแดงแฮง เข้าน้องนะ น้องตำเอง บ่ อ้ายพออยากจ่อย เจ้าพออยากอ้วน อยากจ่อยบ่ เออ แบ่งให้ได้เนาะ จัก 4-5 โล แบ่งให้หน่อย ก็แม่นอยู่ เห็นรูปน้องเพิ่นตะกี้ อ้วนเนาะ โดย อ้วนจักหน่อยเนาะ อ้วน จักโลตอนนี้ ตอนนี้นะ เท่าใดแล้วก็ มื้อตอนนั้นนะ ติดนะ ประมาณ 43 ประมาณนั้น 43 โล ตอนนั้นนะ น้องนะ 50 หายไป 7 โล หายไปหมด ไปใส่มัน อ้วน อัน อ้วน แต่บ่หรอก เดี๋ยวเจ้าก็อ้วน เจ้ามีครอบครัวพุ้น เจ้าสิอ้วนนี่ อีหลี ใช่บ่ อีหลี เจ้ามีลูกมีผัวพุ้นแหละ เจ้าสิอ้วนเองดอก ถ้าเบิ่งเด้อ เดี๋ยวบ่เชื่อ ยามใดสิเอาซั่น ยังบ่คิด ฮะ ยังบ่ ยังบ่คิด ข้างในบ่ ยัง เฮ็ดเวียกซอยพ่อแม่ก่อน อีกจักปีเฮ้ย จักแหละ เนื้อคู่ยังบ่มา เออ อ้ายเห็นหลายคนแล้วนะแบบนี้ เออ บ่ แบบว่า ยังบ่พร้อมมีไผหั้นน่ะ คือว่ามีอยู่คนลมน่ะ เวลาเขาทักมาก็บ่ได้ตอบปานใด หมู่มาปะเลย เนี่ย ย่านเขาเฝ้าฮ้านบ่จัก แล้วเปิดฮ้านแล้วเดี๋ยวนี้ อ้าว กี้นี่เพิ่นว่าบ่มีไผ บัดนี้เพิ่นว่ามีคนลมอยู่อะ บ่ แบบมีอยู่ แบบ คนอยากมาลม โดยคนอยากมาลมนำ เวลาเขาทักมา คันว่าน้องบ่ได้ตอบแชทเขา แล้วก็น้องโพสต์อีหยังทางเฟซ เขาบอกว่าแชทเนาะ แชทก็บ่ตอบเนาะ ประมาณนั้นแหละ น้องว่าตอบอยู่นะ แต่ว่าบ่อยากตอบเขาปานใด คือว่าหลายอยู่คนทักมาเลย บ่ได้ตอบ เขาสิว่าขี้คุยก็อย่าแหละ ก็ตอบนี้เนาะ คุย คุย โอ้ย จักสิคุยแนวใดนะ คุยเลยสิบ่ได้หลับบ่ได้นอนบ่ หลายคนบ่ แบบช่วงนี้จักเป็นหยัง คือแบบเมื่อยแล้วก็นอนบ่ค่อยหลับปานใด ดึกก็ดึกนอนนะ ดึกแฮง ก็ดีแล้ว คันคิดได้ คันว่าบ่อยากได้อีหลีก็ได้ ประมาณ 20 ปีกัน 20 ปลายกัน 20 ปลาย ให้เฒ่าก่อนเนาะอ้ายเนาะ บ่เฒ่า ยามนี้สิเฒ่า สิไปเฒ่าจักเทื่อ เจ้าคือพ่อเจ้า เท่ เออ ลาวหุ่นน้อย แม่นหรอ พ่อเจ้าหรอกี้นี่ โดย เออ เจ้าคือพ่อเจ้า เจ้าบ่ตุ้ยหรอก หุ่นเจ้าคือลาว งามแล้วส่ำนี้ก็ได้ เออ บัดอ้วนน่ะอยากลงยากได้หลาย อ้ายสิบอกให้ เออ บ่ยาก เออ บ่ อย่าสิเว้าว่าบ่ยาก พอดีงามส่ำนี้ เออ ก็สิขึ้นก็อีก 4-5 โลบ่ อยากได้อีกจักโล คันว่า บ่หลายดอก ประมาณ 47 ประมาณนั้นก็พอ ตอนนี้ 43 โดย ขึ้นอีก 4 โลเนาะ โดย ของหวานของมันแหละ ห้ำลง โกโก้ โอวัลติน ขนมปัง อะไรหวานๆ น่ะ ห้ำลง ไก่ทอด ของทอด ของมัน ของหวานนั่นแหละ ตุ้ยกว่าเก่าอีกแล้ว เอ้ย กันนั่นแหละ มีรูปตอนตะกี้บ่ ถือโทรศัพท์มาบ่ มี เบิ่งเอากันเนอะ เออ เอามาให้ บ่ได้เอามา ฮะ อยู่เฮือน บ่ เอานี่ก็ได้ อยู่นี่ก็ได้ อยู่นี่ก็ได้บ่ อันโทรศัพท์ให้ก็ได้เอา อยู่ในเพจบ่ โพสต์ในเพจบ่ ในเฟซน่ะ บ่ได้โพสต์ซ้ำ คือแบบว่าน้องเก็บไว้แต่ดน ในเฟซน่ะน้องบ่ได้เอาขึ้นซ้ำ เห็นว่ากระเทินลงไปประมาณนี้บ่ พ่อเฒ่าบ่ โดย เออ ยิ้มเปื่อยๆ มาเลย เอาสิขึ้นเฮือนเราเลย อ่ะ ให้เราขึ้นก่อน ตู้ขึ้นก่อน ขึ้นมาก่อน สบายดี มาแต่เวียกบ่ ไปกระตก ไปตัดผม ตัดผม โอ้ อยากตัดอยู่เฮาก็ได้ อ่ะ ขึ้นมาก่อน อยู่ดีมีแฮง ค่อย เออ ให้เราไปก่อน แล้วนอนอยู่ไส เอา ตู้นอนอยู่นี่แหละ เออ นอนอยู่ในหั่นบ่ นี่ อ่ะ จั่งใด๋เราหาข้าวเราเลยล่ะ นั่นแหละ เออ โอเค เออ ได้แล้ว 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 ไป นั่งลงจักหน่อย เดี๋ยวอ้ายก็สิเอากลับปะละบัดนี้ ได้ อย่าไปหันนั่นนี่ก็ได้ โอเค เทิงหัวเจ้าน่ะสีมือพ่อตู้บ่ โดย โดย เออ เจ้าสานบ่ตู้ อันนี้ เออ เอาสาน โอ้ เราสานเป็น ตะกู้ลงนั่นหนึ่งกันก็ได้ ประตู ตะกู้ ตะกู้ ว่าจังแนวสิว่า เออ มาแต่ตัดผมบ่ ตัดผม เวียดตัด เวียดตัดให้ เออ อยากตัดเลย เฮาก็ยาวเลย 20,000 นี่ 20,000 เออ พ่อของพ่อเจ้าบ่ โดย เป็นพ่อปู่ เห็นบ่ ปู่ พ่อปู่ ปู่ บ้านอ้ายเอิ้นปู่ แต่พ่อของพ่อปู่ย่า อันเมียเด้ เมียอยู่ไส เมียบ่มี เสีย เมีย ปะเด้ เมียปะบ่ ตอนนั้นนะ เอาอันนั้นนะ เมียแต่เก่านะ แม่ของพ่อนะ เสียแล้ว ตาย แต่เก่าตาย เอาเมียใหม่ก็ปะ อ๋อ เมียเดิมนั่น อันเพิ่นตาย โดย เอาเมียใหม่แล้วปะกันบัดนี้ ปะกันน่ะ บ่อยากปะ เดี๋ยวเลยก็เจ้า จักปีแล้ว ปีนี้อายุเท่าไหร่แล้ว จักเขาบ่ฮู้ได้ บ่ฮู้ได้ลูก ประมาณจักปีเจ้าว่าล่ะ จักแหละ บ่ฮู้ หลัก 6 ปลาย หลัก 7 ได้เนาะ อาจสิได้เนาะ 60-70 ปีนี่แหละ เบิ่งทรงนี่จะได้ พี่น้อง ฝากตัวเฮ็ดแล้วนึกว่า เอ้ย ฮ้อนเนาะ ฮ้อนนะ โอ้ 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 มายามมาหลิ้นนำน้องหล้าเพิ่น นำน้องเก๋เพิ่น โอ้ย เราสิเฮ็ดแนวใด โอ้ แนววี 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 สานเองได้นี่นะ สานเอง สานเอง เออ สานเอง สานเองแล้ว หลานเมือปะก่อน บัดนี้สิพาไปเวียกต่อ เอาไว้ซื้อ เอาให้ เอา ขอบใจ ขอบใจ เออ เอาไว้ซื้อน้ำเย็นกินเด้อ ได้ครับ ผู้เดียวเอาได้ลูกว่า อยู่ผู้เดียวอยู่นี่ติ อยู่ผู้เดียว นี่เจ้านี่ ก็ไปแล้วไม่ไทยซะนะ ไทยเรากึดช็อกเนี่ย อันกึดโอนประยวนเนี่ย กึดเงินเวียดเนี่ย จ่ายเลยให้กึดเลย กึดจ่าย เวียดจ่ายให้ โอ้ คือดีแท้ เราเคยเฮ็ดเวียกเด้ เรามีของน้ำยวนอ่อนเนาะ เฮ็ดเวียกนำเวียดบ่นำลาว เฮ็ดตลอด 20,000 บางเทื่อเขาเอาให้นะ บางเทื่ออาหารเขาเอาให้ โอเค มีแต่อ้ายก็สิไปปะได้บัดนี้เด้อล่ะเด้อ โดย สิขึ้นไปเวียกทางพุ้นต่อ อ้ายบ่ได้ซื้อหยังมาฝาก โดยว่า อ่ะ เอาไว้มาซื้อสู่น้องกิน โดย เด้อ ขอบใจเด้อ ขอบใจหลาย ๆ ขอบใจหลาย เออ ไปปะก่อนเด้อ ใช่ๆๆ อยู่ดีมีแฮง ไป ฮ้อนแฮง โอ้ ฮ้อน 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 ฮ้อนเพิ่นว่าแนวใดนะ นึกว่า นึก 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 นึกแฮง นึกแฮง อย่าเด้อ อย่าเฮ็ดจังซี่เด้อ แน่ เออ ขนาดตอนนั้นน่ะน้องขึ้นน่ะ ตัวนี้น่ะมันหัก เออ สิหักแล้วบ่ไหว อันนี้น่ะ คันว่าบ่มัดนี่หักเลย ออกก็ยังได้เด้นี่ โอเค ไป อยู่ดีมีแฮง กลับปะเด้อ โดย หล่าเด้อ โดย เออ สิขึ้นไป เบิ่งก่อน ขึ้นไปทางเทิงพุ้นแหละ โดย ไป ขอไมค์หน่อย โอเค ไป ไป ฮ้อนแฮงพี่น้อง ขอตัวเดินทางก่อน บัดนี้มาเยี่ยมทางน้องหล่าเพิ่น น้องเก๋ สาวเก๋เฮา ก็อยู่เฮือนพ่อตู้เรานี่แหละ นี่ก็ทางหลังนี่ก็เป็นสวนของน้องเพิ่น เป็นสวน เป็นสวนกล้วย สวนอีหยังเนาะ อยู่ริมๆ ห้วย ริมฮ่องพี้แหละ เออ น้องเพิ่นก็อยู่ดีมีแฮงเนาะ ไปก่อน เดินทางก่อนพี่น้อง โดย